খুলে না। Smoking causes cancer. Consumption of alcohol is injurious to health. Be safe, don't drink and drive. DC আছে। ঠিক আছে। ঠিক আছে, নাম্বার দেওয়া হয়েছে, আপনারা আমারে কন্ট্যাক্ট করবেন, ঠিক আছে? আর যদি কোনো অসুবিধা হয়, কইতে পারেন। অফিসে আমরা আছি। রোড ব্লক কইরেন না, রোড ব্লক করলে মানুষের অসুবিধা হয়, আমরার অসুবিধা হয়। অফিসে আইয়ে আমরার অসুবিধা হয়, অসুবিধা না, আমরা বইয়ে রইছি আপনারা। কিন্তু রোড ব্লক কইরা মানুষকে কষ্ট দিয়েন না। না, না, স্যার, এদি সকালে 3টা থেকে আসি, স্যার লইতে। তারপরে হেতে উদয়পুর যাইব কই আর যা। ঠিক আছে, সাইকেলের কথা, গাড়ি 5 মিনিট। আমি কই দিছি, তারপরে তোমরা নেন না থাকো। ওই বুঝাই দিছি। আপনারা টেনশন করেন না, ওখানে যা আছে অইয়া যাবো গা ঠিক। আপনার যদি অসুবিধা হয় নেক্সট টাইম। এখন আমরা সাল একবার শর্ত হলে 10 বার তোলা। কেমন? সাল একবার লইব, গ্রাচি একবার লইব, লবণে একবার লইব, চিনি একবার লইব। কিন্তু তাইনের স্টাফ নাই লগে। আমি জানি স্যার, আমরা ঠিক মতো আনে না। ঠিক মতো আনে না। তারপরে দাঁড়াও, তারপরে এ ডিলার দিব রাত্রে 5টা থেকে ওই 10টা 11টা রাত্রে। রাত্রে 10টা 11টা পর্যন্ত দেয়। হ্যাঁ, তারপরে যারা চিনে তারা লইছে, যারা চিনে না সকাল যাইলে তার না। এমনি হইলে হয়নি স্যার। আচ্ছা, আজকে মেইন কি ইস্যু হইছে এটা? মেইন আজকে ওই যে 3টা থেকে আয়ের মানুষ, 4টা জমা দিছে, তারপরে 3টা থেকে আইছে, 4টা 5টা এমনি আইয়ে তো। তারপরে নেট নাই, সাল আসলে একটু, তারপরে সাল এটা দিত খুলে না। আমরা 2 মাস, 2 মাস, 3 মাস পাই না স্যার। হ্যাঁ, চাল পাই না। তারপরে হেতে এন্ট্রি কইরা রাখে। হ্যাঁ, তাহলে তো আমরা নিষেধ, আমরা তো কার্ড আছে, কার্ড হক জমা। এন্ট্রি, ফিঙ্গারপ্রিন্ট দিয়ে রে। চাল দেয় না। 2-3 মাস পাই না স্যার। হ্যাঁ? কি হইছে? উত্তর দেন। কি কইছি? দাঁড়ান, দাঁড়ান। আজকে তো যেহেতু নেট নাই, নেট নাই ছিল, আপনার তো ওয়াইফাই দেওয়া হয় না? আমি তো ইয়ে দিয়ে দিই। তো নেট হয়। ইয়ে দিয়ে তো দিই। কোনো সময় স্যার নেট নাই। অফিসে জানাইছেন নি? দিয়ে দে। অফিসে জানাইছেন নি? কি রে, নেট তো আছে। না, না, ওয়াইফাই, ইয়ে, নেট যে নাই। সব সময় যে নেট নাই। প্রত্যেক মাসে নাই। আমরা তো জানাবেন তো। মাসে স্যার, মাসে ডিলার তো সবসময় খুলে রাখতে দরকার। তারপরে মাসে দুইবার খুলবো, তিনবার, খুব জোরে তিনবার, এরপরে বন্ধ, খুলে না। এই ডিলার আমরা চাই না, আমরা নতুন ভাবে ডিলার চাই। সবাই মানুষ।